아무 뜨겁네. 아. 이제 와서 생각하니 꿈만 같은데 두 번 살 수 없는 인생 후회도 많아 살아본 인생 부러워도 5층 건물의 유리창 청소는 쉽지 않습니다. 무거운 장비와 높은 곳에서의 위험한 작업까지. 그런데 이젠 사람이 직접 할 필요가 없습니다. 유리창 청소도 드론이 간단하게 해결하는 시대가 되었네요. 집의 지붕까지 완벽하게 드론이 모든 걸 대신해줍니다. 집 외벽 청소까지도 드론이 하다니 진짜 편리한 세상이네. 5층 건물의 유리...